곁에 나 남은 진동의 육수 많이 먹으러 간식 옷에 고양이가 있어 엄마가 찍었어 웅 손에 물을 막고 와아야만 식당 다음 영상에서 만나요. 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 안녕. 안녕. 큰 나무 만들어볼까? 네. 엄청 커졌어. 어때? 우와, 우리... 작은 나무 만들어볼까? 작은 나무? 엄청 작은 나무? 엄청 작은 나무. 엄청 작은 나무. 너무 작은 나무. 너무 많아. 너무 많아. 너무 많아. 너무 많아. 다음 영상에서 만나요